현지야, 오늘은 우리 몸의 몸땡이 제주어로 일룸 배아 보장하는데 현지야, 우리 몸의 몸땡이 일룸 많은 거 있어? 네 괄아보라 머리 머리 어깨 어깨 배 배 등 등 무릎 무릎 아이고, 잘 들어가람쩌이? 경험엔 하루밤이 제주어로 한번 괄아보켜 예 대맹이 대맹이 임댕이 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 더가리 더가리 모개기 모개기 둑지 둑지 가심 가심 배똥 배똥 다리 다리 이걸 가다량도 한다 네 무릎 무릎 귀만 입고 이거 알아 지쿠다 복숭아 뼈 아이고, 차갑다 경헌디 요디 요거 무신거에 걸어서 할까? 배똥 아이고, 잘 놉니다 이 배똥은이 조짝하게 나온거니 주레배똥이 하고 주레배똥 꼬말락하게 들어간건 오물배똥 행어는디 오물배똥 그거 물받이 배똥 행동한다 완전 재밌는 일 엄청 많아요 아우 경허구 말고 네 대명이 임댕이 퍼가리 양지 모개기 둑지 가심 배똥 가달 동모로 동모로 가달 동모로 오늘 제주어 배워보는 점이지냐 예 할아버지 오늘 배운 제주어로 율동을 한번 해볼게요 아이고, 착합니다 한번 해보라 네 대 대명이 북지 대명이 척지 노랗발 노랗발 대명이 척지 동모로 할아버지도 같이 해요 대명이 북지 동모로 팔 대명이 북지 동모로 팔 대명이 북지 동모로 팔 대명이 북지 동모로 팔 동모로 부터 대명이 북지 동모로 해당 대명이 북지 동모로 다 상상 대명이 북지